একটা চাঁদ ছাড়া আধার কালো, মায়ের মমতা ছাড়া কে থাকে ভালো? মাগো মা, গো মা। হুনউক্কা দুলাভাই, বাক্কা দিন পরে আইছি আপনার বউরে দেখাত। যাইতে বউরে লগে নিমুগি? কয়েকদিন নাই রে, কই যাইবা আমরার বাড়ি? না রে বা, তুই যদি লইয়া যাস গি, তে আমারে রান্দা বান্দা করিয়া কে খাবাইবো? খানোকা ইতা বিতান্তরি মাত মাতিস না। আয় আমার লগে। দুই একটা দিন কষ্ট করিলিবা। না, না। তুমি চকুর আড়াল অয়েও কেন, দূরে কেন বলো না, মাগো মা, ও গো মা। একটা চাঁদ ছাড়া আধার কালো, মায়ের মমতা ছাড়া কে থাকে ভালো? মাগো মা, গো মা, তুমি চকুর আড়াল অয়েও কেন, দূরে কেন বলো না, মাগো মা। বাবা, তুমার বাড়ি কানো রে পুত? ই অসহায় এলাকাত অত কষ্টর গান গাইরায়, তুমারে ঠিক চিনলাম না, ই গাঁওত তো দেখলাম না আর। আমার বাড়ি কুনানো, ঘর কুনানো, কইতাম পারি না, চাচা। ও দুলাভাই, হ্যাঁ? না, মাইত্তা সময় নষ্ট করি চলউক্কা বাড়িত যাই। বারে বা, কি এক মূল্যবান গান গাইছে, মার গান, অন্তর নিছে গি কাড়িয়া। চাচা রে বা, আমার ই দুনিয়াত কেউ নাই, মা নাই, বাপ নাই, আমার জন্ম কুনানো, তাও আমি জানি না। ও বা, ও ভাই, আমি পাগল ছাগল নায় রে বাবা, আমি ভালা মানুষ। রাস্তা রাস্তা দেখিয়া বড় অইছি। কিতা আমার পরিচয়, কে আমার বাপ, কে আমার মা, আমার ঠিকানা কিতা, আমার বংশ পরিচয় কিতা আমি জানি না। আমারে তুমাদের লগে নেও না কেনে? আমি তুমাদের বাড়িত থাকমু, কাম করমু, গুলামি খাটমু। চাইরটা ভাত আর থাকার জাগা দিলাইও আমারে, আর কুন্তা লাগতো না। দুলাভাই, কান্দাও না, মন গলাইও না। এখন ডিজিটাল যুগ, ডাকাতির কৌশল আছে। ইতা কাইন্দা কৌশল অবলম্বন করে। বাড়িত আগলত যাইবো, ডাকাতি করি সবতা লইয়া ভাগবো, বুঝছইন? মতই আক, সব মানুষ এক লাখান নায়, বুঝতে দে আমারে। মানষর চেহারা বায় চাইলে অনেক কিছু বুঝা যায়। বাবাজি, তুমারে যে আমার বাড়ি নিতাম, থাকতায় পারবায়, খাইতায় পারবায়, কুনু সমস্যা নাই। অইলে কি পরে যদি কুনু সমস্যা অয়? অউ সমস্যা অইবো। চাচা রে বা, আমারে লইয়া আবার কিতা সমস্যা অইতো? কুনু সমস্যা অইতো না। কইলাম না নি, আমি আপনারার বাড়িত থাকমু, গুলামি খাটমু, যেতা কইবায় অতা করমু। খালি চাইরটা খানি দিলাইও আর থাকার জাগা দিলাইও, আমার আর কুন্তা লাগতো না। চাচা রে বা, তুমার পাও ধরছি, আমারে তুমার লগে নেও। বাবা, উঠো রে পুত। তুমারে লগে নিমু। তুমি যে গান গাইছো রে পুত, আল্লার আরশ পর্যন্ত আমার লড়ি গেছে। আমার মা নাই রে পুত, আমি বুঝরাম মার কদর কতখান, মার অভাব কতখান। বাবা, আমি তুমারে নিমু। দুলাভাই, আপনে বুঝরা না, ডিজিটাল যুগ, ডিজিটাল চুর, ডিজিটাল ডাকাত, বুঝছইন? ডাকাতি করি আপনার ঘরর সবতা লইয়া ভাগবো, পরে পস্তাইবা। মতই রে, আসলে তুই আমার হালা অইলে তুই বাস্তা একটা বুড়বক। মানুষ চিনতে তুই ভুল কররে, মানুষ চিনতে তুই ভুল কররে। তো কাইন্দা কিলা অভিনয় করে? কিলা নুরানি চেহারা, দেখলে মন গলি যায় রে মতই। ও নুরানি চেহারা দেখিয়া মন গলি যাইবো, বুঝছইন নি? দেরি মাতিস না, দেরি মাতিস না। দুলাভাই, মতইর কথা তো হুনলা না, বাদে কুন্তা অইলে মতইর উপরে দোষ দিও না, পস্তাইবায়। মোর কথা তো হুনরায় না, পরে বুঝবায়। না রে বাবা, আমি ইলা মানুষ না। আমি বাড়ির সব কাম করমু রে ভাই, তুমাদের পাও টিপাইয়া দিমু, শরীর টিপাইয়া দিমু। আমি চুর না রে ভাই, আমারে খালি চাইরটা খানি দিও, আর কুন্তা লাগতো না। হুনরে নি মতই, হে হকল কাম করবো, চাইরটা খানি দিতায়, কুনু টেকা দেওয়া লাগতো না। অন্য মানুষ চিনতে পারস না, কিতা মাতরে কানো আঙ্গুল দিস না। বাবা, আমি তুমারে নিমু, আমার বাড়িত নিমু বেটা। দুইজনর খানি রানলে নানি তিনজনে যেতার লাখান খাওয়া যায়। আর ইলা মন্তাজ আলীর টুপিত পরি থাকে ইলা একজনর ভাত খাইবার। আমার বাড়িত নিমু রে পুত তুমারে। ও খানির লাগি কত কষ্ট কররাম। ইয়াল্লা। কয়দিন ধরি না খাইয়া আছি জানি না। অখন বাবায় খাবাইমু, মুখো তুলিয়া নিয়া খাবাইমু। বাহ রে বাহ, কি রঙিন সিনেমা, হ্যাঁ? বুঝবা, পস্তাইবা, যে সাদা কালা রূপে ধরা দিবো, বুঝছেন? মতর কথা এখন না, না, পরে পস্তাইবা। আমি যাই। বাবা রে, ইগু অইলাম, ইগুর কথা মনো ধরছো না। আও, আও, চাচার লগে বাড়িত, বাড়িত গেলে তুমার চাচিরেও পাইবা। আরে, এই দেখো। আব্বা, অতদিন বাদে যেহেতু আইছো, খালি যাই যাই করইন কা? বাড়িত তো আর ইমান দরকার নাই। আম্মা তো দুনিয়াত নাই, আর নয় বেলা গেল হাকি। আরো দুইটা দিন থাকিয়া যাউক্কা। ওই আব্বা, বাড়িত কেউ নাই, কিতা খাও না খাও কুনতা দেখি না। আইছো যখন কয়েকদিন থাকো, বালা মন্দ যেতাও রান্ধি না কেনে তুমার খিয়াল করি খাওয়াইমু। ইয়া আব্বা। ভাই, আর দুলাভাই, তুমরা মাতিও না, তুমরা মাতলে কুনু কাম অইতো নায়। আমি আন্দি মাইজু কই না নি, আব্বা জাগা সাইড অইলে ব্রেক মারবা। দেখো। আব্বা, কইরাম, দেখছো না নি, আব্বায় রাইতকে কি জাত রোস্ট খাওয়াইছে, মনে হয় কক মুরগি গুন, বুঝছো নি? আর কক নায়, কক নায়, কক নায়। লাল মুরগ, লাল মুরগ, লাল মুরগ। দুলাভাই, আমার আরেকটু 650 টাকা কেজি। 650 টাকা। যে পান না মুরগ বা। আব্বা, থাকি যাইবা, কালকে সকালে খাইয়া না আমরা যাইমু। যে মজা করি আবার আনছি। দুলাভাই বলেন, আরো না আধা খান আছে করো না। না রে বাবা, বাড়িত বউত কাম কাজ থইয়া আইছি। ইবা একবার আমার বউত ক্ষতি অইয়া বই রইছে। না রে বাবা, আমরার কথা বালা তুমি হুনলায় না, আন্দুর কথা তো হুনতায়। বাবা, আমার একমাত্র হালায় শখ কররা আরো দুইটা দিন থাকতা, থাকি যাইন না কেনে? আর হুনউক্কা আরো খান কথা। আপনে তো হান্দেশ হুন্দেশ খুব খাস করি খাইন, বুঝছইন নি? অখানো গিয়া আমি, বুঝছইন নি, চাউলর কুটি আনমু নে, আপনার ফুড়িয়ে মজার মজার হান্দেশ দিবা নে, খাইবা নে। আর আইজকু আমি ইনশাআল্লাহ, বুঝছইন নি, বাজারো গেলে আপনার লাগি আনি গরু গুস আনি। আপনার গরু গুসও খাইন, বুঝছইন নি? গরু গুস দিয়া আর পরোটা যেমনে আপনার ফুড়িয়ে রুটি বানাইয়া দিবা, বুঝছইন নি? ওই। খপাত খপাত করি খাইবা আব্বা, বুঝছইন নি? আর ই বয়সে আব্বা কিছু খাইতা না, তো শক্তি পাইতা নায়। ও আব্বা, থাকি যাও না। থাকি যাউক্কা আব্বা, থাকি যাউক্কা, থাকি যাউক্কা। ইলান জানি না জানো। আব্বা, থাকি যাউক্কা। ও দুলাভাই, আমি নুনর বারা যে বালা পাই, আর ইতা চাউল গুড়ি রুটি করছে, ইয়াল্লা, মাংস দি যে মজা লাগে রে, বুঝছো না, আমি কোন পুড়ে খাই, আব্বা। না কইরো না, সোনা আব্বা, নইরবা, থাকি যাও। কামর লস অইতো নায় ভাই, আন্দুমিয়া গেলে দরকার লাগে নিজে কুদাল লইয়া আলিত যাইমু, গাইল খাতা দিমু, দুলাভাই, ব্যবস্থা করো। আচ্ছা যাও, অত করি যখন কইরায়, তে আর একদিন থাকি যাইমু নে। ইতা রে আব্বা, ইয়ার দুলাভাই, হ্যাঁ? কইলাম না নি, আন্দিমায় বলে বাজেট পাস, আব্বা কথা ফালাইছে নি, আব্বা কুনু সময় কথা ফালাইছে না, তুমার একমাত্র হালা। এই! আল্লাহ, আল্লাহ, ও আব্বা, ও আব্বা, ও আব্বা, ও আব্বা, ও আল্লাহ। ইয়াল্লা, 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 ও কিতা করলায় হালা? করলায় কিলা রে বা? তুমি ঠিক আছো নি, ঠিক আছো নি? ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। জানো না, উঠো, উঠো, বিসমিল্লাহ কইয়া, আব্বা ধরো, আব্বা ধরো, সুমনা ধরো না কেনে? ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। ও দুলাভাই, ও দুলাভাই, ইয়াল্লা, ইয়াল্লা। আসমার কেমনে দিবা? উঠো ভাই, উঠো, বিসমিল্লাহ কইয়া। আসমার কেমনে দিবা? না বসলে। উঠো, উঠো, উঠো। আল্লাহ, মাথা ঘুরা। বাবা কই? ও, আছি। ও, আছি, আছি। আসসালামু আলাইকুম। আল্লাহ। তুমি ঠিক আছো নি? ঠিক আছো না? মাথা ঘুরা। অনো বও, অনো বও। মাথা ঘুরা। এই, এখানে পানি কে ফালাইছে? আমারে জিগাও কেনে তুমি? তে পানি কে ফালাইছে? আমি কারে জিগাইতাম? আমারে জিগাও কিতার লাগি? তুমার ভাইর বউরে জিগাও। কিতা কইলা? তাইন ফালাইছইন পানি। তাইন কিতা কানা নি না কুকরে কানা? তাইন চউখে দেখইন না নি, তাইন আমার ঘরর উঠানর সামনে পানি ফালাইলা। ভাবি, কই গো? কিতা অইছে রে ভাই, ডাকলে কিতার লাগি? তুমি কুন বিবেকে আমার ঘরর সামনে পানি ফালাইলা? আমি কেনে পানি ফালাইতাম? আমি ফালাইছি না। খবরদার, কইয়া দিলাম, মিছা মাতবায় না। না, খুব অসুবিধা অইবো। বুঝছো? তুমি যদি পানি না ফালাও, তাইলে না ফালাইলো কে? আমি ফালাইছি না রে ভাই, বিশ্বাস কর। আবার বেটি মিছা মাতে দেখরায় নি? আবার মিছা মাতে। তুমি না ফালাইলে কে ফালাইছে? আল্লাহর কসম করে। দূর! খারাপ মিছা মাতছো না। বেইমানর কসম লয়। বারবার কসম। আমার হালা যে সিলিপ খাইছে, হারছেন তার কোমর ভাঙ্গিয়া। তুমি কুন বিবেকে? তুমার বিবেক কান্তা কুন কুদইর মা? কুন দালর টিপাত তুমি পানি ফালাইছো? ও ভাই, বিশ্বাস কর, আমি ফালাইছি না রে বাবা। ই বেটিরে মারতে গেলে বেইমান, আস্তা বেইমান। ওই, ইতা ওলা নু। দুষ করিয়া ও দুষ করছে। ও মাই গড। আল্লাহ। ও কই, ওয়া। আল্লাহর ভাই তো কিছু ও ভাই, ও ভাই। আব্বা, আমার একটা বার মারতে দেউক্কা। তুমরা কিতা আমার বাড়িত থাকবায় চায় না? শান্তিতে থাকবায় চায় না? কিতা লাগাইছো? না বাড়ি করতে গেলে দাম কিনা মেস মারি আগুন ধরাইতাম পারি। আমরা কিতা করলাম তে? তুমি আর কিতা করছো? কিচ্ছু করছো না। তুমি তো আসমান থাকি অখন পড়ছো জমিনো। তুমি তাই কিচ্ছু জানো না গো, দোষ। ও দামান ভাই, ও ভাই। যে বাক্কা। তুমারে কইলাম, আমার বাড়ি অটাল সম্পত্তি পড়ি রইছে। জি। ফুড়িরে লইয়া অনো আইও, শান্তিতে থাকবায় নে। আব্বা, আমি কেনে যাইতাম? ঠিক আছে, আপনে করে যাইতাম কি? কিন্তু আমার বাবাই তো সম্পদ। আমি তো কারো ঘরো ভাড়া থাকি না। ভাড়া যখন থাকতাম, দেখ কথা। ও দুলাভাই, হ্যাঁ? 112 হাত লম্বা ঘর। আমরা, ও, ইয়াল্লা, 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 ইয়াল্লা। ও, চেয়ার খানটা দাও, চেয়ার খানটা দাও। ছেড়ে দাও, আব্বা, ছেড়ে দাও। কিলা কান্দাত? বললাই কিলা? দেখো গো, তুমি মুতানি কেস আমার হালার কমরো। যুদিন আমার হালার কমর যুদিন ছুটিয়া যাইবো, তুমার কমর চিনো তো আমার। আমারে তো চিনো, আমি কত বড় রেজিত। তুমার কমর নিয়া তার কমরো ফিটিং করমু, বুঝছো? আর ভাঙ্গা কমর তুমারে দিমু। আল্লাহর কসম করি কইরাম, আমি নু পানি ফালাইছি। বেটিয়ে বারবার মিছা মাতেরে, জানো ওলান কররে, কিতা যে করতাম। বিসমিল্লাহির রহমানির রহিম, বিসমিল্লাহির রহমানির রহিম, বিসমিল্লাহির রহমানির রহিম, মগজ কান্দা ঠান্ডা অর না। যুদিন কুনু ডিজাইন মাথা চিন্তা আইতো, আর ওদের যে দা লইয়া দৌড়াইছে মনো আছে তো, মনো আছে তো, ডাইরেক্ট কুবাইলিমু, ডাইরেক্ট কুবাইলিমু। কুন বিবেকে পানি ফালাইলা? অউ যে আমার হালার সামনে, অউ যে আমার হউরর সামনে, আমারে যে মান ইজ্জত মারলা, ইটা ঠিক করলায়? ও ভাই, আমি পানি ফালাইছি না, তোর বউয়ে মিছা মাতে। এরে, ইনো বেশরম বেটির লগে মাতিয়া লাভ নাই। আব্বা ডাকো নাও, আর তাড়াতাড়ি করো। উঠে ভাই, তুমারে দিমু গো, তুমারে দিমু, তুমারে দিমু, উঠ। আমার ভাইর যুদি কিচ্ছু অয়, আল্লাহ। আর মাতবা না, খবরদার কইয়া দিলাম। মাতলা তুমি বারবার। ইয়ার্কি মারা যাবে না। পালা দিয়ে দেও। বেশরম অকল। চিনো না, চিনো না। বুঝলাম, তুই কি কথা হুনইন না। না, এগুলো পরে বলা যায় না। আসুন। আমার কথা হুনরা না তাই। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কই গেছলা চাচা? ও আইছলাম বাবা গাঁও বায়। ও বাবুটারে চিনো নি? না, ই ফুয়ারে তো আমি কোনোদিন দেখছি না। কই পাইলা? কুনু রাস্তাত বইয়া রে বা যে মজার গান গায়। অন্তর ঠান্ডা করি ফালাইছে, মারে লইয়া গান গার, একবারে অসহায়। ও বাড়িত নিয়া যামু তারে। আচ্ছা, আচ্ছা, আচ্ছা। ওরে বউ, তুমার বাড়ি কই, নাম কিতা? ভাই রে বা, ই দুনিয়ার মাঝে আমার কেউ নাই, মা নাই, বাপ নাই, বাড়ি ঘর কুনটা নাই, কই যাইমু তাও জানি না। খালি জানি অউ চাচায় আমারে আশ্রয় দিছইন, তান বাড়িত যাইমু। ওই মেম্বার, তুমি তো জানো আমার পেটো নাই, পিঠিতো নাই, থাকার মাঝে এক ভাই, তাও জঞ্জাল, শান্তি নাই। আর হালা তো আরেগু আছে অউ আমার লগে লগে। আর অউ ফুয়াগুতারে পাইয়া বাক্কা মায়া লাগছে। এমন এক গান গাইছে, হুনলে পরান জুড়াই গেলো নে। আমার দেখিয়া যে দুখ লাগছে, অউ লইয়া যাইরামগি তারে বাড়িত। কই মন্তাজ আলীর ভাত তো অনেক কুত্তা বিলাইয়ে খাইছইন। আর দুই তিনজনর ভাত রানলে একজনর ভাত ইলা মন্তাজ আলীর টুপিত পড়ি থাকে। আর ই অসহায় বাইচ্চাগুতায় যুদি খায়, আমি দোয়া পাইমু মেম্বার। মনাইর কথা মনো কররানি। ইতা যন্ত্রণা আর তুলইন না জানু মেম্বার। ইতা মনো অইলে বুক সামলাইতাম পারি না। জাগা জমিন বেচিয়া বিদেশ পাঠাইছলাম, তাও রইলো না। তকদিরর দুষ, তকদিরও নাই আইছে, কিন্তু আইয়া যে যন্ত্রণার মাঝে, যন্ত্রণার মাঝে ফালাইছে আর কি। নিজরও শান্তি নাই, হুততেও শান্তি নাই, আটতেও শান্তি নাই, বইতেও শান্তি নাই। একবার অইলে আল্লারে ডাকি, যুদি আল্লায় নিতাগি, তে কেউরে দেখলাম না, বুকলাম না, দুনিয়া ছাড়িয়া গেলামগি, অইলে মররাম না। দেও না, দেও। তুমার আপন মার পেটর ভাই, একবার ফাটাইয়া দিছো, আর একবার দেও ফাটাইয়া, ধন সম্পত্তি যা আছে বেচিয়া। আমারে দিবায় কিলা? আমি তো আলা কুটুম, টেটে করলেও দিতায় নায় আমারে। ওই ঠিক কথা কইছো, চাচা। আমার কানো আইছে বাক্কা মনাইয়ে বুলে সম্পত্তির ভাগ বাটোয়ারা লইয়া বাক্কা ঝামেলা করের তুমার লগে। আচ্ছা, যাই হোক, বিষয়টা আমি বইয়া এক সময় সমাধান করিয়া দিমু নে। আর বেচারারে যখন বাড়িত নিরায় চাচা, যেরা মনো করো আদর যত্ন করি নিরায়, ওলা যেন আদর যত্নে থাকে। ওই রে, দোয়া করি। ইনশাআল্লাহ, ইনশাআল্লাহ। ইনশাআল্লাহ। মনাই বিদেশ থাকবো। তার আওয়ার মূল উদ্দেশ্য অইলো কি বউ? বউর মায়া আইছে। 100% কারেক্ট কথা কইছো, কারেক্ট কথা কইছো। তার বউর টানে হে আইছে। আর উনি আরো জনরে পস্তাইবা, পস্তাইবা। মতই, মাততে না কইলাম নি। আমার চউখর দেখা কুনু সময় ভুল অয় না। ভুল অয় না, নানি, ভুল অয় না। যে সবটা লইয়া যাইবা, লেচু খাইয়া খাট্টা অইবা, খাট্টা, বুঝছো নি? আচ্ছা রে বা, আচ্ছা, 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 আচ্ছা। চাচা যেহেতু লইছইন, চাচার চউখ তো মনো অয় না ধারণা ভুল অওয়ার কথা। কিতা কইবা? 100%। আচ্ছা, চাচা, তে যাউক্কা লইয়া, আমি এক সময় আইমু নে। পস্তাইবা, পস্তাইবা, পস্তাইবা। আরে বা, মুরব্বি মানুষ। যাই কি মেম্বার বেটা? আচ্ছা, চাচা, আসসালামু আলাইকুম। তো যা, যাইরাম। আচ্ছা, আচ্ছা, যাও, যাও। আরে, যাও, মনে ধরি। পস্তাইবা, আমার কথা হুনো। চাচারে বুঝিয়া দিও না, ইগু হইলাম। কথা হুনো না। ইগু হইলাম। আইও। আইরাম। আই। পরে পস্তাইবা। মন্তাজ চাচা আসলে চিরজীবন বালা মানুষ হিসাবেও আছে। আসলে, হ্যাঁ? ইলান মানুষ অখন পাওয়া খুব দাম। কিন্তু ই মানুষর তো কষ্ট আসলে। না, না, ভাইও তো এগু, ভাই তো তেড়া। ভাই তো মন্তাজ চাচার কান্দা কাছায় আইতো। আসলে। মনাই তো মনো করো রক যে দুই গেছা আছে, দুইও গেছা তার তো নাই। তার মতো এসে। আচ্ছা, আচ্ছা, ও উত্তরপাড়া মিটিং যে করছে জব্বারে, ইগু কিতা আছে, লাস্টে কিতা ডিসিশন? ও আল্লাহ রে বা, হয় ওখান তো তুমি সমস্যার সমাধান করিয়া দাও, আর নাইলে তুমি আমারে তুলিলাও রে বা আল্লাহ, আমার আর সহ্য অর না, আমার আর সহ্য অর না রে বা আল্লাহ। বুয়াই, মন খারাপ কেনে গো? না, না, ইতা কুন্তা নায় রে ভাই। তুই দেখি দুদিন বাদে বইনর কথা মনো অইছে। মনো অইছে। কই আছলে? বাড়ি ঘরে আছলাম। তুমার মন খারাপ কেনে? না, না, আমার কিচ্ছু অইছে না। কইতাম চাইরাম অখানো আর কি। পরর মানষে তো কয়, কয়। নিজর মানষে কইতো মুখে দিয়া চায় না। ই ফুয়া কে? ই ফুয়ারে কই থাকি লইয়া আইছো? আর কইস না জানু বেগম, রাস্তাত পাই অউ ফুয়াগুতায় গান গার বইয়া বইয়া। এমন এক গান ধরছে আর কি, যে গানে আমার কইলজাত গিয়া লাগছে। মারে লইয়া গান গার। তো জিকা করলাম, "রে পুত, তুমার বাড়ি কই?" তো আমারে বিস্তারিত কইলো, "চাচা, আমার বাড়ি ঘর নাই। আমি তুমার বাড়ি আইয়ো রে বা, চাইরটা খাইমু। আর বাড়ির যত কাজ কাম আছে আমি করমু।" হউ দেখিয়া, মুখে দি চাইয়া, দরদ লাগি গেছে গো জানু। হউ ভাবলাম, আমার পেটো নাই, পিঠিতো নাই। বাইচ্চাগুতারে লইলাই, খাইবো নে ভাত, আর আমার লগে লগে থাকবো নে। অউ আনিছি গো জাহানারা জানু। বুয়াই, আল্লার দোয়াই, বারে বারে আমি কইছি, সাদা কালা টেলিভিশনটা লগে লইও না, এরপরে আমার কথা হুনছইন না, লে আলুয়া লই আইছইন লগে। অইছে রে বাবাই, তুই মুখখান বন্ধ কর। তাইন যেখান করছইন, ভালাউ করছইন। ফুয়াগুতার বায় চাইতে যে দুঃখ লাগে। ইতা অভিনয় করে। আল্লাহ মাবুদ, বন্ধ কর রে বাবাই। দুঃখী চেহারা দেখার গো বুয়াই, অনো জাগা দিলাইতায়। ও তুমার চাচি রে পুত। মাইজি গো, ও মাইজি, আমার ই দুনিয়াত কেউ নাই রে গো। আমার মা নাই, বাপ নাই, বাড়ি নাই, ঘর নাই। তুমার তানর পাওর নিচে আমারে এক জারা ঠাই দিবায়নি? আমি তুমার তানর সব কাম করমু। আমার আর কুন্তা লাগতো না দুনিয়াত। আমারে খালি থাকার জাগা দিলাই। বাবা রে, কান্দিস না রে পুত, চাচা আছি বেটা। ই দুনিয়াত যার কেউ নাই, তার আল্লাহ আছে। আল্লাহর উপরে ভরসা রাখো। আর চাচায় যেহেতু তুমারে আনছি, খাওয়া দাওয়া থাকাত কুন্তাত অশান্তিত থাকতায় না রে পুত। আল্লাহর হাওলা, আইজ থাকি আমার ঘরো থাকবায়, কাজ কাম করবায়, নিজর ফুয়ার মতো থাকবায়। আর অউ দেখো তুমার চাচি, চাচিরে আম্মা ডাকবায়। আর কান্দিও না রে পুত। তুমার কান্দন দেখলে চাচার যে দুখ লাগে। বুয়াই, তুমার আল্লাহর দোয়াই, এই সিলিন্ডারর জাগা দিও না, পরে পস্তাইবা দুলাভাই কইলাম। তুই মুখখান বন্ধ কর রে বাবা। মাইজি গো, কেউ কথা না, আমারে বাড়ি থাকি বার করিয়া দিও না। না রে পুত। অভিনয়, অভিনয়, ভালা অভিনয়। যাও, তুমি যাও। এটা অভিনয় করে। আমার ঠেঙ্গো জাগা না রে পুত, আমার বুকর জাগা। যাও, বুকর জাগা, আমারে ফুল করে দিও। আমার জীবন আমার বুকর ফুল করে দিও। এ, বন্ধ কর রে বা। মুখর বায় চাইতে কই জানো যে দুঃখ লাগে। আল্লায় তো বাইচ্চা কাইচ্চা দিছইন না। বাবা রে, আইজ থাকি কইলাম না, আমারে আব্বা ডাকবায় তুমি। তুমি জানো নি, পরর বাইচ্চা আমারে মুখ ভরি আম্মা ডাকে, আর তুমার আপন ভাইয়ে যেতা কইছে আমারে। আমার ভাইয়ে? কিতা কইছে? কিতা কইছে তোরে? আমারে ক, কিতা কইছে তোরে? ক, ক না। ওই আর মাতিস না, আমি কান দেখলাম। এ মনাই, মনাই, এ মনাই। মাথা ঠান্ডা। ও না, না, ওই, মাতিস না। ও বাবা, বাড়িত কিনা ডাকাইত হামাইছে, ইলা চিল্লাও কেনে? বাড়ির ভিতরে ডাকাইত থাকলে বারার ডাকাইত হামাইবার সুযোগ পায় না। ওগো, কিতা মাতরায়? বুঝিয়া মাতরায় নি? তুমার বয়সে বড়, তুমার বাপ বুঝিয়া শুনিয়া মাতো তাইনর লগে। ওরে বউ, তালর ঘরো বায়ু বদিতাম নায়। ইখান আমার ভাইসাবে আমারে ডাকিয়া আনাইছইন। আমি বার অইছি, ইখান আমরার ফ্যামিলির বিষয়। তুমি বারা মানুষ কেনে মাতলায়? কেনে মাতলায়? বইতল মিয়া তুমি? বনির বাড়ি পড়ি থাকছো, আর লম্বা লম্বা মাত মাতরায়। মনাই, মুখ সামলাইয়া মাত, মুখ সামলাইয়া মাত, আমি তোর বড়, যেতা কররে তুই তা ঠিক কররে না। Yes, not very good. Absolutely right, দুলাভাই যেখান কইছে, আমার বইনে যেখান কইছে, ইখান বাস্তব। ওবা দামান, জি? এর লাগি কইছি তুমারে, ইনো থাকতায় পারতায় নায়। আমার বাড়ি একলা পড়ি রইছে, আইও আমার বাড়ি। আব্বা, আমি তো যাইতাম ঠিক আছে, কিন্তু আমার বাবাই তো সম্পদ। আমি ভাই তো সম্পদ কিতা কুত্তা বিলাইরে দিয়ে দিতাম? আমি কইছি নি, আমি কইছি নি সম্পদ আমি নিতাম? এ বাবা, হ্যাঁ? আমি একবার একটা বুঝি। কিতা মাততায় রে বাবা? কিতা মাততায় রে বাবা? কিতা অইছে? হ্যাঁ? আমার এক জারা খুব কাজ। কিতা? কিতা অইছে ইনো? তুমি কে? আমার বাচ্চা? তুমি কে? ও কিতা করলে রে ভাই? সরল সহজ এতিম বাইচ্চাগুতারে কিলাখান মারি দিলে চড়টা? বালা কাজ করছো না, খুব খারাপ কাজ করছো। আল্লাহ একজন উপরে আছইন, বিচার করবা তাইন। মনাই, আমার সামনে এতিম বাইচ্চাগুতার গালো তুই কিলা চড় মারলি? বালা করছি। জানোস না? তার মা নাই, বাপ নাই, আমি ফুয়া হিসাবে বানাইয়া আনছি। আমি তো ইতা জানি না রে বউ। হ্যাঁ? আমি তো ইতা জানি না। আমার ঘরো, আমার বাড়িত তুমি তাহলে এক লগে আছো। বাবাই তো সম্পদ কোনো দোজন। তুমি বাড়া মানুষ, এনে গাড়ি টাকা দিলে আমি তো কি জানি না। তুই জানবে কিলাতে? তুই তো ভাই হিসাবে মানিয়া নি না। তোর বউর কথা চলতে, হউরর কথা চলতে, আল্লাহর কথা চলতে তুই। ভাই সাহেব, বেশি মাতিস না কিন্তু, বেশি মাতিস না। কোন জাগার ফকির ফুয়ার লাগি আমার জামাইরে কত কথা হুনাইরা? ভাই সাহেব, কাম কিতা ঠিক করছইন নি? ওই, ওই, আমার ফুড়িয়ে তো ঠিক কথা কইছে। বুঝো না নি তুমি, বুঝো না? এ রেওয়া চাও, এরার লগে মাততে পাইতা না তো। এরার লগে মাতিয়া তুমি পারতায় নায়, কুনু কিছু পাইতায়ও নায়। আমার ভাই সাবরে আমি চিনি। আমার ভাই সাবে হুরু থাকতে বাবায় যখন সলকে টানতা, তাইন কিতা ওর জানো নি? খেতার তলে হামাইয়া তাইন নিজে খাইতা, আমারে খাওয়াইতা না। ইতা দুখ এখনো মনো আছে। সম্পত্তি অউ যে আমি চাইছলাম অতার লাগি তাইন উঠিয়া বেলকামি মাত মাতরা। ভাই সাব হুনো, শেষ। ইতা বড়াই শেষ। তুমি আইলা বাড়া মানুষ জাগা দিলাইছো, তুমার দেশে থাকো। আমার ইতা দেখার বিষয় না। অখন কথার লগর কথা অইলো গিয়া, মরিল আনমু, এলাকার ভাই পঞ্চায়েতে ডাকমু, ডাকিয়া আমার ঘরর যে সীমানা আছে ভাই, আমি আতরাইয়া নিমুগি ভাই। তুমার যেন খুশি অয় তাইলে আমার ঘরর জাগা তুমি রাখিলিও, রাখি আমার পয়সা লিও। আমি বাড়িত আর থাকতাম না। আমি বাড়িত থাকতাম না, বাপর বেটা। বাহ, যে বাটে চিল্লাইয়া মাতরে মনাই, এখান জিনিস মাথাত রাখিস। এখনো তোরে ভাই হিসাবে আমি দেখরাম, এখনো ভাই হিসাবে দেখরাম, বুঝছস না? আমি তোর বড়। যেলা মাতরে 1 ইঞ্চি জাগা তুই পাইতে নায়, আমি কইয়া দিলাম, আমি মন্তাজ আলীয়ে 1 ইঞ্চি তোরে দিতাম না। কিতা কইলা রে বা, আমি সম্পত্তি পাইতে কিতা করবা? হ্যাঁ? কিতা করবা? আমি দিতাম না তোরে, আমি তোরে দিতাম না। তুমি দিতা না? আমি তোরে দিতাম না। তোমার সম্পদ নি? আমি তোরে আমার বাবার তো সম্পদ। আমি তোরে দিতাম না। আমি তোরে দিতাম না, কইয়া দিলাম। না, আমি তোরে দেখা যাইবো, দেখা যাইবো, কে দেয় না দেয়। দেখা যাইবো। যদি রে বা দুলাভাই আমার সাথে হইতে না, তুই একবারে মারা হইবে। না, তুই মাতছ না, তুই মাতছ না, তুই মাতলে রং দেই ভাই, তুই মাতলে রং দেই ভাই। আমি দেখমু, আমার সম্পত্তি কে রাখে। ছোট ভাই, তুমি আমার লগে আও। আমি এই বিষয়টা মেম্বাররে গিয়া জানাই। তাই না, তার মুড়া খাই দিতেছ, খাই দিতেছ। কিতা করবা, মারো, মারো। আর তুমি আমার লগে যাও। এই, দুদিন আর বাড়িত দুদিনের কোনো কিনা নি, কোনো কিছু মারতে, 2 মাসে তলায় যাবা, কালকে আমি দেখবো। আও, স্যার। Phone this, phone this. এর লাগি আমি কইছি বেটি, ইনো দামান্দর লগে থাকতে পারতে না, ইনো মার্ডার করিয়া মরবায় তোমরা। আইও বাড়িত কি? না, না, আব্বা, খালি হাতে যাইতে পারতাম না। সম্পত্তি লইয়া যাইমু, সম্পত্তি নেই না কিলা, ইখান দেখমুনে। তোমার দামান গেছইন, দেখা যাইবো, ঘরো আও। আর কিতা দেখতায় বা? যাও, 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 যাও। দুলাভাই গো, দুলাভাই, ইলা সহ্য করা যাইতো নায়। তোমার কষ্ট মানে তোমার বইনরও কষ্ট ভাই। আমি তো বুঝলাম রে বা, শুনা। আমিও তো ই জেলখানা থাকি মুক্তি লইবো, বুঝছো নি? আমি জেলখানা দিলাম থাকতাম না। ওই, ওই। অখন যাইমু ইউনিয়ন অফিসো। গিয়া মেম্বাররে বিষয়টা জানাইমু। যে বিষয়টা মীমাংসা করিয়া দিলাম, পার্টি কিতা খুশি নি? ইয়া মালিক, কিতা বলবো? পার্টি পুরা খুশি। অতদিন অত মানুষে তারা সমাধান করার চেষ্টা করলা, কেউ পারলা না। আপনার মাধ্যমে অইলো। পার্টি খুশ কিতা, তারা চৌদ্দ গোষ্ঠী খুশ। না, ঠিক আছে, ঠিক আছে। তারা ভোট দিয়া যেহেতু আমারে মেম্বার বানাইছে, জি, জি। তে তো আমার তো এটা দায়িত্ব নাই। দায়িত্ব, দায়িত্ব। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। মেম্বার সাব, কিতা? আমি যাইতাম আছলাম, রওয়ানা দিতাম ইউনিয়ন অফিসো। কেনে? আপনার লগে আমার দরকার। আমি কইলাম, লই। হ্যাঁ, তুমি মাতছো না, আন্দু মিয়া। আমার মাত বার দেও। মেম্বার সাব, কিতা কইতাম? দুঃখে না নি, একবারে বুকটা ফাটি যায়। আপনে জানেন মেম্বার সাব, মা নাই, বাপ নাই, এতিম অসহায় অবলা মনাই। এক ভাই সাব, কিন্তু ভাই সাব অখন আমার নাই। বউর কথা উঠইন বই। আমি ই বাড়িত থাকতাম পারাম না। আপনে আপনার মূল্যবান সময় থাকি আমারে সামান্য সময় দিবা, আমার বাড়িত কষ্ট করি যাইবা। আপনার নিজর চউখে দেখবা, আমার ভাই সাবে, আমার মার বউয়ে, আমার লগে, আমার হউররে আইসলা, আমার আল্লাহরে জিকাউক্কা, তারার সামনে আমার লগে যে মাত ব্যবহার করছইন তারা। আচ্ছা, যাই হোক, যার কেউ নাই, তার আল্লাহ আছে। মেম্বার সাব, আমি করে অপারগ অইয়া, অপারগ অইয়া আপনার কাছে আইছি। আপনে দয়া করি আমারে একটু সময় দিবা, আমার বাড়িত যাইবা। আমি যতখান জাগা আমার বাপাইতে সম্পদ পাই, অগুনতা আমার ভাগ বাটুরা করিয়া দিলাইবা, আমি অগুনতা লইয়া থাকি যিমু। আমার আর জানে দেন না, ভাইরে আর ভাইর বউর গাইল খাইতা। দুলাভাই, কান্দো না রে বা, দুলাভাই। আগুয়া চোখ বুজে ধরো। আচ্ছা রে বা, উবাও। মনাই মিয়া, তুমারে আমি একটা কথা কই। তুমরা দুইটা মাত্র ভাই, তুমি হুরু ভাই আর তুমার এক বড় ভাই। তুমি মনো করো নি তুমার ভাইয়ে যেখান করবা তুমার খারাপর লাগি করবা? নিশ্চয় না। না। তুমার ভাইয়ে যেখান করইন তুমার ভালার লাগি করইন। তুমারে বিদেশ পাঠাইছলা, তুমি থাকলায় না, আইলায়। অখন তুমি কইরায় জাগা সম্পত্তি ভাগ করিয়া দিলাইতা। আচ্ছা, জাগা সম্পত্তি যুদি ভাগ করিলায়, তুমার শক্তি কমি যাইবো না? তুমরা যুদি আলাদা অইযাও, তুমরার শক্তি কমি যাইবো না? দুই ভাই একখানো থাকলে তো তুমরা শক্তিশালী থাকবায়। ওবা মনাই মিয়া, মেম্বার সাবে 100 কথার এখান কইছইন, বুঝছো নি? ফালাইবার নায়, তান কথাখান রাখো, ভালা অইবো। না, না, বেশি বুঝাইও না। আমার দুলাভাই যেখান কইছইন অখান, আমার দুলাভাইরে আলাদা কইরা দিলাউক্কা, আমার দুলাভাই আফারে লইয়া আলাদা খাইবা। কান্দিস না রে ভাই, মেম্বার সাবর লগে যেহেতু মাতরাম, মেম্বার সাবে একটা সান্ত্বনামূলক কথা কইবা। মেম্বার সাব, অউ যে আমার হালায় কান্দে, হে দেখিয়া কান্দের, আপনে যুদি আমার বাড়িত যাইন, আপনে ইতা মাততা নায় তো, আপনে যেমনে আমার দুঃখ কষ্ট দেখবা, আর আমার ভাইসাবর অত্যাচার দেখবা, আপনে নিজে আমার বাড়ির বাটবাটুরা করিয়া দিবা, কইবা, "মনাই মিয়া, তুই অলান কষ্টর মাঝে আছস।" হুনউক্কা মেম্বার সাব, খিয়াল করিবা ভাই আমার কথা। খিয়াল করিয়া, আর কও। কুনু ভাইয়ে চায় না ভাইরে ছাড়িয়া আলাদা অইতো। কিন্তু ভাইয়ে যুদি ভাইর মনো যুদি কষ্ট দেয়, আর ভাইর বউয়ে যুদি কুচাই কুচাই মাতইন, তাইলে তো আলাদা অইবো। অতার লাগি তুমার ভাই আর ভাইর বউ, বুঝছো নি, ঠিক নায়। তারার মন মানসিকতা ঠিক নায়, বুঝছো নি, হিংসা বদে ভরা। অতার লাগি আল্লায় তারে আতকুড়া বানাইয়া রাখছইন। আর আপনে তো দেখছইন, এলাকার কম বেশ সবেউ জানো, আমার বাচ্চা এগু অইয়া নাই। দুনিয়া থাকি যেদিন অইছে, এদিনউ মারা গেছে। কেনে মারা গেছে, অখন আমারে প্রশ্ন করউক্কা আপনে। আমার বউর যখন গর্ভবতী আছিল, তখন আমার ভাবিয়ে উঠিয়া কইন যে আমার বউয়ে কাম কাজ করতো। আমার বউয়ে কলস টানছে, এই টানছে, সেই টানছে, সারা ঘরর কাম করছে। করতে করতে আমার বাচ্চা আর দুনিয়াত রইছে না, পেটর ভিতরে মারা গেছে। বাদে ডাক্তারে লইয়া যাওয়ার বাদে ডাক্তারে উঠিয়া কইছে, "আমার ফুয়া আর নাই।" ইতা দুঃখ কারে কইতা, বুঝছইন নি? এর বাদে তো আমরা দুই ভাই অইগেলাম আত্রা। অখন আমি চাইরাম সুন্দরভাবে একজন মরিল ডাকিয়া আনিয়া আমরারে ভাগ বাটুরা করিয়া দিলাইতা। আমি আর আমার ভাইসাবর লগে মাতাত নাই, আপনে এক সমাধান দিবা। দুলাভাই গো, দুলাভাই কান্দো না। না জানি আমার আফা কত কষ্ট করছে। মেম্বার সাব, আমার পক্ষ থাকি রিকোয়েস্ট করলাম, আমার দুলাভাইরে আমারে আলাদা কইরা দিলাউক্কা। আচ্ছা, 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 উবাও, উবাও। ওবা, আমি কই কিতা? তুমার বড় ভাইর লগে আমি মাতমুনে, মাতিয়া এক সময় বইমুনে, তুমরার বাড়িতউ বইমুনে। বইয়া ইটার যেমনে সুষ্ঠু সমাধান অয়, আমি করিয়া দিমুনে, আমি ইটা কথা দিলাম। মেম্বার সাব, খালি শেষ করি দিলে অইতো। আমার কথা অইলো বাফাইতি সম্পদ আপনে দুই ভাগ করবা, যেহেতু আমরা দুই ভাই। এক অংশ তানর, তানরে বুঝাই দিবা, এক অংশ আমার, আমারে সমানভাবে বুঝাই দিবা। আমি বাড়ায় জাগা বেচমু। তাইন যুদি রাখতা চাইন, তাইলে আমারে দাম দিবা, আমি তানরে দিয়া যাইমু। আমি বাড়িত থাকতাম না, আমি দরকার লাগলে আমার হউর বাড়িত থাকমু। ওই, ওই, আমরা বাড়িত দুলাভাই কত বড় দেখছি না? হ্যাঁ? তাইন মতো বেটা 26 জন থাকতে পারবা। তার হউর বাড়ি রাখার নি? ও। মেম্বার সাব, আচ্ছা, আচ্ছা, আমার হউরর 18টা গরু, আচ্ছা, আচ্ছা, আচ্ছা। 10খান অটো রিক্সা আছে। আছে। আচ্ছা, আচ্ছা। তিনটা সিএনজি আছে আমার হউরর। 112 হাত লম্বা ঘর। মাথা গরম করার দরকার নাই। আমি যখন কইছি, কিতারে ফাহা? ওই। আমি যখন কইছি, আমি ইটা বইয়া সমাধান করিয়া দিমু। আচ্ছা। ও পর্যন্ত অপেক্ষা করো, ঠিক আছে? জি, জি। তে গেলাম আমি অখন। জি, জি, আসসালামু আলাইকুম। আসসালামু আলাইকুম। চল রে ফাহা। চিন্তা করো না। আর ইটা লইয়া কুনু ঝামেলা টামেলা করিও না। জি না, জি না, জি না, কিও ঝামেলা করো না। আপনি সমাধান ঝামেলা টামেলা বালা না, দুই ভাই মিলেমিশে থাকিও। জি, জি। আপকা বিচার অখানো তো যাওয়া লাগবো। না, না, ইটা ঠিক আছে, কিন্তু এই যে বেজার লাগে। ইয়ার তুমি ইয়ার। তুই কান্দিলে কিলা? আমার অভিনয় ঠিক আছে না গো? ইয়া মালিক, তুই তো পাক্কা অভিনেতা। দুলাভাই, তুমি তো এবার কান্দিও না নি। আমি আবেগো বেটা ডুব দিলাইলাম বা। ইয়া মালিক, আমি তো কইছি কান্দিতে পারছি না, তুই তো কান্দিয়া বিচার আগুয়া দিলাই। ওই, ওই। বিচারর দিন ওলা কান্দিয়া কুটিয়া তুই আর তোর বইনে যেন কও, আমরা দেখছি, আমরা দুলাভাইরে তারা মারা তাইলে কিন্তু তিন বেইমান এখান অইলে এক ইমানদারও আছে। কই দিন তো তুমি এক বেইমান, আমি এক বেইমান, তোমার বইন আরো বড় বেইমান, তিনজনে এক অইযিমু, শেষ। শেষ। ভাই সাহেব যাই। দুলাভাই, এরে, বিচারর দিন পয়লা তুমি কান্দিলিবায়, আমি কিন্তু আবেগে পড়ি দিমু। আর তুমি আবেগে পড়লে আস্তা দিন কান্দতা পারো না। তুই পাক্কা খেলুয়াড়। ওই, ওই। তুই পেলার সব মাঠো গোল দিবা। অভিনয় পুরা ঠিক আছে, পুরা, পুরা। মাইজি গো, জন্মর বাদে মা দেখলাম না, বাপ দেখলাম না। আমি কপাল পুড়া। অখন তুমাতান টেঙ্গর তলে আমারে ঠাই দিছো। অখন যদি তুমিতাইন আমারে বার করি দিলাও, আমি যাইমু কই? বাবারে, তোরে কে বার করি দিতো বেটা? আমি যতদিন জীবিত আছি, তুই আমার গেছে থাকবে। কেউ তোরে বার করি দেওয়ার সাহস নাই। ওই, ওই, ভাই যেখান কইছইন, অখান অই। জাহানারা জানু, ই বাড়িত থাকা আর না থাকা সমান। দেড় পয়সার ইজ্জত মিলের না। আমরাও কুনদিন ই বাড়ি থাকি বারইয়া যাওয়া লাগবো, কুনু ঠাই ঠিক নাই। ও দেখো আব্বা, কি যুক্তি চলের, দেখরায় নি? ভাই। ভিতরে ভিতরে ইতার যে পেচ। তুমি ঠিকউ কইছো, কুনদিন আমরা ই বাড়ি থাকি বারইয়া যাইগি, তার কুনু ঠিক ঠিকানা নাই। মাইজি গো, তুমিতাইন কিগে বার করিয়া দিতো বাড়ি থাকি? আমি প্রতিবাদ করমু। কিগে আমার মাইজিরে আর বাবারে বার করিয়া দিতো? ইয়াল্লা, ইয়াল্লা। আমি প্রতিবাদ করমু। দেখি আও। হুনাই তার মাইর লাগাই দিমু। আস্তে মাত রে। জাহানারা জানু, একটা কথা আছে না, এগনা থাকি বেগনা বালা, ফেক থাকি পানি বালা, জন্মর লয় থাকি ধর্মর লয় বড়। ফুয়াগুটারে যখন থাকি বুকুত আনছি, তখন থাকি ভাবিয়া নিছি, ইগু আমার নিজর ফুয়া। এই দেখো, আমার ফুয়ায় কর প্রতিবাদ করবো। আমি প্রতিবাদ করমু। আমার মা বাপরে অপমান করতে দিতাম না। আস্তে মাত রে পুত, আস্তে। মাইর লাগি দিমু। আস্তে মাত। মাইর লাগি দিমু। এরে গো, জানো নি, আমার মনোয়ার, মনাইর বুদ্ধি তা কুন্তা করের না, সব বুদ্ধি তার হউরে দের। হউর ই বাড়িত আওয়ার সাথে সাথেউ মনাই খালি উল্টা পাল্টা করে, আমরার লগে মাইরর সৃষ্টি করে। কিতা কইলা? ও হউরের করে ওরে, মাইজি, আমারে এগুলা চেনে দেও। বাড়ি মারি মাথা ফাটাই দিমু হউরের বেচারে। কিতা কইলে? দেড় পয়সার ফুয়া, কত বড় সাহস! আমার সামনে কয় আমার বাপর বলে মাথা ফাটাইবো। এই ফুয়া, তুই আস্তা থাকবে নি, হি? তুই আস্তা থাকবে নি? আয়, আমার বাপরে ধর আইয়া। ও বইন, ইগুর কথা কুন্তা মনো করিস না রে গো বইন। ইগু বুঝে না, সরল সোজা না নি আব্বা। বুঝে না, নায় নি? বারার মানুষরে রাখছো অনো আইন্না, যুদ্ধ করতায়, আমরা সম্পত্তি নিরাম কি, নায় নি? দেখমু নে ভাইসাব কিলান সম্পত্তি পাও, আমিও দেখমু বালা টিকে। বেবাট ফুয়ার কথা দেখরায় নি? কত বড় কথা কইছে, কয় আমার মাথা বুলে ফাটাইলতো। আমার ফুড়িয়ে তো ঠিক কথা কইছে। এরে তালই, আপনে ই বাড়ির মেহমান, সব জিনিসও আপনার মাথা ঠিক অর না, সব জিনিসও আপনার নাক গলানি ইনো ঠিক অর না। আপনে একটু ঠান্ডা থাকউক্কা। অইছে, অইছে, হাফ অইয়া সুবল মারিয়া নানি, আর উজু অইয়া যারা লাগতো নায়, বুঝছো নি? যা বুঝার বুঝিলিছি, তাইন আজকে বাড়িত থাকবা। আব্বা, তুমি করো। ইটার ব্যবস্থা বাদে দেখো। আরে, আরে, আল্লায় বিচার করবা, টের পাইবে, টের পাইবে। মুখ ভরিয়া কইরে, কুচ ভরিয়া তো জানি। আচ্ছা, আর বেশি বাদ দিলাম। ও বাবা, আমারে তুমি মাফ করি দিলে। আমার কারণে তুমি কত কথা হুনছো। না রে বাবা, ভালো যেখান আছে, ইখান এমনু ঘটবো। আর ঘটিয়া যার, ঘটিয়া যার। তবে বিচারর মালিক দয়ার আল্লাহ, দয়ার আল্লায় বিচার করবা। যে বাড়িত মন্তাজ আলীয়ে ছোট থাকি বড় অইছে, অউ বাড়িত 2 টেকার দাম পাইরা না। এর বিচার আল্লায় করইন জানু। না, দুলাভাই, কান্দন না জানো, কান্দন না জানো, দুলাভাই। কান্দিও না বাবা, কান্দিও না। কান্দন না জানো। আল্লায় সাহায্য করতা। তার হউর ক্রিমিনাল, ক্রিমিনাল তার হউর। অইছে রে বাবা, আর মাতিস না, তুই আর মাতিস না। আরে, ইলা তুম্বা মারি উবাই থাকলে অইযিবো নি? কও চাই, হি? কত বড় সাহস তুমার বড় ভাই। আমার সামনে আমার বাপরে বেইজ্জত করছে। ইটা ঠিক নি কও তুমি? তুমি সহ্য কররায় কিলা? তুমার হউররে যে গালাগালি করলো। ইয়া ভাই, ইয়া ভাই, মুখ বন্ধ কর। আমি দুলাভাইর লগে গিয়া ভুল করছি, দুলাভাইর লগে গিয়া মস্ত বড় ভুল করছি। যদি আমি আন্দিমিয়া বাড়িত থাকতাম না নি, তে বুড়ার কল্লা এক বাইরে শেষ উসমানে জাগা লইলা না নে, বেটার কুনু সিট নাই, ডাইরেক্ট কেবিনো লামাত থাকলা নে। হালার ফুয়া কত বড় সাহস, আব্বারে কিচ্ছু কইছে নি বে? কিচ্ছু কইছে নি? মানে, কয় মাথা ফাটাইলিবো। তুই কিচ্ছু কইলি না? আমি তো কিচ্ছু কইতাম, আমি একলা কিতা করতাম, ক তুই? হে? তে তুই গেছলে কেনে? তুই হাসনা মারে দিলা লইয়া পড়ছিলে, বিয়ার আগে লইয়া পড়লে না বেটারে? এরে হুনো, আমি ইতা কুন্তা বুঝি না। আমার বাপরে বেইজ্জত করা অইছে। হুনো, আমি এখান কথা কই। যেহেতু আমি বাড়িত আছলাম না, ই ঘটনা ঘটিছে। যুদিন আমি বাড়িত থাকতাম, তাইলে কেউরর বাপরও ক্ষমতা নাই যে আমার হউররে বেইজ্জত করতা। আমি মেম্বারর লগে ই বিষয়ে কথা মাতি আইছি। যেহেতু মেম্বাররে আমি বিষয়টা জানাইলাইছি, অখন আমি আর কুনু কিছু মাতার দরকার নাই। মেম্বার বাড়িত আইবা, আওয়ার বাদে তুমি কইবায়, আব্বারে যে বেইজ্জত করছইন, আব্বায় তো মুরব্বি মানুষ, তাইন তো আর মিছা মাততা নায়, তাইনও কইবা। দেখি মেম্বারে কুন সমাধান খান্তা দেয়। ওবা, জি। দামান বেটা, জি। ইতা আমার জানা আছে। মেম্বার আইয়া যে কিতা করবা না করবা, ইখান আমার বালা করি জানা আছে। তাইন আইয়া তুমরা তান দুই ভাইরে মিলাইয়া দিলাইবা, অউ তো শেষ বিচার। আব্বা, মাইর করলে মাইর করা যাইবো। কারণ অইছে গিয়া, আমি যেহেতু আমার ওয়ার্ডর দায়িত্বে আছে মেম্বার, মেম্বাররে যেহেতু আমি বিষয়টা জানাইলাইছি, দেখি মেম্বারে কিতা সিদ্ধান্ত লইন এবং মেম্বারে কুন সমাধান খান্তা দেইন। এরে হুনো, ইতা দেখা দেখি বাদে। তুমি হয়তো ফাইনাল সিদ্ধান্ত দেও, আর নাইলে আমি কুন্তা করমু। আমার সাফ সাফ কথা, যুদি তুমি কিচ্ছু করতে পারো না, আমি আমার বাপর লগে, আমি আমার বাপর বাড়ি যাইমুগি। দুলাভাই, তুমার সাহস না থাকতে পারে, আমার বইনর সাহস আছে। বিয়ার আগে কত বেটিন মারছে তাই উঠানো ফালাইয়া। হ্যাঁ। অখন কও, বউ রাখতায় না বিচার করতায়? ইয়া ভাই, কাপড়র ব্যাগ রেডি করিলতাম নি? ও ভাই, চা তো নিমসা জামাই গিলা দুন ধরছে নি? তাইন পারতা নায় কুন্তা করতা। তুলিয়া বলে রে মাখালর মাখাল। হাসনা মারে দিলা ফিরছিলে। এই, ওই যে তুই মন কর, তিন গড়ার এক ফুয়ার লাগি বেটার ভাইয়ে কি জাতর বেজাল করলো, অউ ফুয়ার লাগি। করবো না নি? তানর থাকি তো বাদাইম্মা ফুয়ার দাম বেশি, বুঝছো নি? জানে অলান কইরা কুন সময় থাকি সহ্যর ওপারে কইছে। আইজকু মার্ডার করমু। আমি জেলো হামাইতাম যা করে আলে। বাবু লেস গিয়ার গিয়ার দৌড় দৌড় দুলাভাই। বাপর বাচ্চা রে, বাচ্চা। বুঝলাম না। বেইজ্জত কেনে, উঠরা ফুয়ার লাগি বেইজ্জত করলা? ওই মুখ সামলাই না। কিতা সামলাই যা? কিতা সামলাই যা? মুখ সামলাই না। কিতা সামলাই যা? মুখ সামলাই না মানে। মনাই রে, ই এতিম বাইচ্চাগুরে তোর মারা উচিত অইছে না রে ভাই। তুই কেনে মারলে রে? কিতা দুষ করছিল? আমি মারা ঠিক অইছে না, তুমিতাইন বাড়ি ঘর সবতা তুমার তানর, তুমিতাইন দখল করা, ইখান ঠিক আছে, ইখান ঠিক আছে না নি? বা লুভিও কর। মনাই, কিতা মাতরে তুই বুঝরে নি? কিতা বুঝতাম? চিন্তা করি পাইরে নি? কিতা চিন্তা করতাম? কিতা কইরে? লুভি অকলরে তো লুভিও কইরাম। কত বড় কাম করলা তাইন। এরে, তুমি তো কি মুখ বন্ধ করি বই থাকছো? তুমার আত নাই নি? তুমি তো দুলাভাই, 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 আত চালাও, আত কামো লাগাও দুলাভাই, টুসাইলাও না, আমাকে টুসাইলাও, খিলাইলাও। তুমরা আমারে কইয়া দেওয়া লাগতো নায়। ওগুলো। কিতা? হ্যাঁ? কিতা করলে রে? ও মনাই, ও কিতা করলে? এই বুড়ো! ও মনাই! বাবা। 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 বাবা, কিতা? এ বাবা। বাবা, কান্দিও না। কান্দিও না। আল্লার গজব পড়বো। আল্লার গজব পড়বো তার উপরে। কত বড় কাম করছে, নিজর বড় ভাইরে মারিছে। আল্লায় সহ্য করছে না। বাবা। দুলাভাই। বাবা, কান্দিও না। কান্দিও না, আল্লার গজব পড়বো তার উপরে। ও জানু, জানু, আমার ভাই আমারে মারি দিল। আমার ভাই আমারে বাবা। দুলাভাই। দুলাভাই। ও দুলাভাই। ও দুলাভাই।